질문드립니다. 코골이가 심한 편인데요. 코골이가 뇌졸중, 수면장애 등 각종 장애와 합병증을 유발한다고 하던데요. 저도 잠을 많이 자도 피로가 덜 풀린 것 같은 날이 많더라고요. 그래서 코골이 수술을 하려고 합니다. 코골이 수술이 의료실비보험이 적용이 되나요? 된다면 가입 후 며칠 후에 보험이 적용받을 수 있나요? 그리고 코골이 수술 시 비용은 얼마나 들어가고 수술 기간은 얼마나 되나요? 코골이가 재발한다는 사람도 있는데 재발률은 얼마나 되나요? 그리고 유명한 병원 추천 부탁드립니다. 그리고 카톡 등으로 상담이 가능한 병원도 알려주세요 라고 되어 있네요. 질문이 상당히 많아요. 코골이가 뇌졸중 등 여러 문제, 아주 심각한 합병증을 유발한다 하는 것은 잘 알고 계시고, 그래서 수술을 생각하고 있는 모양입니다. 우리나라 사람들이 수술에 대해서 상당히 관대하죠. 그리고 수술에 대한 환상이 있습니다. 뭔지 수술하면 다 될 것 같고, 그래서 제일 우리나라 사람들이 수술을 좋아하는 나라라고 하잖아요. 허리 아파도 수술하고, 무릎 아파도 수술하고, 어디가 좀 아프다 수술부터 하고 봅니다. 과거엔 그랬습니다. 지금은 어떤 수술의 문제점이나 부작용들이 되게 많이 알려져 있기 때문에 선뜻 수술을 하는 사람이 예전보다는 좀 줄었지만 아직도 병원에 가면 수술을 많이 권하죠. 일단 수술은 당장 시급하게 뼈가 부러지거나 어디가 찢어지거나 터지거나 해서 뭔가 응급조치를 취하지 않으면 안 될 것 같으면 수술이 제 1번이죠. 하지만 만성질환의 수술은 훨씬 그에 따른 부작용이 더 클 수 있기 때문에 수술은 다른 걸 다 해보다 안 되면 해야 되는 겁니다. 그리고 수술로서 다 해결할 수 있는 이런 만성질환은 없다고 보시면 됩니다. 그래도 어쨌든 이분이 수술에 대해서 여러 가지 궁금증이 있어서 이제 답변을 한번 해봐야겠는데요. 자, 코골이 수술이 의료실비보험이 적용이 되나요? 라고 한 거 1번. 코골이 수술은 보험이 적용이 안 됩니다. 건강보험도 안 되고 실비보험 적용도 안 됩니다. 코골이는 단순하게 그냥 수면 습관 정도로 인식하는 경향이 있죠. 그래서 실비보험 적용을 받거나 건강보험 적용을 받기 위해서는 수면무호흡증 확진을 받아야 됩니다. 그래서 수면무호흡증은 수면다운검사를 해서 RDI 또는 AHI, 그러니까 호흡곤란지수가 시간당 15회 이상이라고 하는 심한 무호흡증 환자들에게 보험 적용이 되는 거죠. 그래서 단순 코골이는 적용이 안 되고요. 그리고 가입 후 며칠 후에 보험 적용 받을 수 있나요? 보통은 이런 실손보험들은 가입하고 다음 날부터 적용이 가능합니다. 근데 뭔가 의도적이란 냄새가 나면 보험사에서 실사를 할 수 있겠죠. 그래서 보통은 뭐 6개월, 1년 그 정도 보험료를 내고 질환에 대한 수술 치료를 받기도 하죠. 그리고 원칙적으로 가입 후 다음 날부터 적용이 가능합니다. 그리고 수술 시 비용은 얼마나 되고 수술 기간은 얼마나 되나요? 이 부분은 수술이 종류가 어떤 거냐에 따라서 뭐 몇십만 원짜리부터 몇천만 원짜리까지 있기 때문에 그 수술 부위를 정하는 거에 따라서 달랐겠죠. 수술 기간도 마찬가지입니다. 가령 그 양악 수술처럼 기도가 너무 좁아요. 그래서 그게 원인이 턱이 너무 뒤로 밀려 있어서 그런 사람들은 턱을 잘라서 앞으로 내주는 수술도 해야 됩니다. 그런 사람들은 당연히 굉장히 비용도 많이 들고 그 다음에 거기에 따라서 교정치료까지 병행해야 하기 때문에 뭐 몇 년 걸리는 경우도 있죠. 간단한 뭐 목젖 좀 잘라내는 거는 뭐 그날 해서 그날 퇴원하는 경우도 있고요. 목젖을 옛날처럼 막 그 레이저나 메스를 이용해서 잘라주는 수술은 이제 통증도 있고 부작용이 컸는데 요즘은 조금 고주파 같은 경우는 그렇게 심한 통증은 없다고는 합니다. 근데 원인이 목젖 연구개가 아닌데 수술이 쉽다는 이유로 그걸 해봐야 아무 효과가 없어요. 그런 경우도 은근히 많다는 것도
정도에 두셔야 되고, 그 다음 질문. 코골이가 재발한다는 사람도 있다는데 재발률은 어떻게 되나요? 우리가 살아있기 때문에 세포는 계속 재생을 하죠. 그래서 상처 부위도 계속 살이 차지면서 일어나는 거죠, 재발이. 그래서 재발률이 당연히 있습니다. 그래서 어떤 빠른 사람은 6개월 또는 1년, 2년 뭐 그 정도 되면 대부분 재발을 한다고 합니다. 재발을 안 하는 수술이 있는데 아까 말한 대로 턱뼈를 잘라내는 그런 골격 교정술, 그런 거는 뭐 재발이 훨씬 적겠죠. 근데 일반적으로 연조직 제거하는 경우는 재발률이 상당히 많습니다. 그리고 유명한 병원이라고 했는데요. 인터넷에서 유명한 병원은 광고를 많이 한 병원일까요? 정말로 실력 있는 병원일까요? 유명한 병원보다는 실력 있는 병원이죠. 그래서 실력 있는 병원, 그 기준은 의사가 내 몸을 맡길 정도의 실력을 인정받는 병원. 그래서 의사가 코골이를 해요. 근데 나 수술해야겠어. 그러면 내 몸을 누구에게 맡길 것이냐, 그런 의사를 추천해달라고 하세요. 제가 알기로 의사 중에 수술을 덜컥 내 몸을 맡길 만한 사람이 과연 얼마나 있을지, 그리고 수술을 많이 하는 의사도 과연 자기가 코골이 때문에 수술을 하는지. 제가 아는 많은 의사들이 코를 골고 있는데 수술을 안 하더라고요. 그건 선택이기도 하고, 수술의 문제, 부작용, 재발률, 뭐 여러 가지 것들을 알기 때문에 더욱 수술을 못하는 거겠죠. 수술하는 사람들은 되게 용감한 사람이거나 뭘 모르는 사람들이 많더라고요. 수술에 대한 환상이 있죠. 수술 제대로 알아보고 하고, 그리고 꼭 반드시 수술을 해야 될 경우에만 수술을 하는 것이 좋겠습니다. 네.